జనసేన పార్టీ పిఠాపురం నియోజకవర్గానికి చెందిన సీనియర్ నాయకుడు రవ్వ భాస్కర్ రావు అనారోగ్యానికి గురయ్యారు. విషయం తెలుసుకున్న నియోజకవర్గ 5 మెన్ కమిటీ సభ్యులు మాజీ ఎమ్మెల్యే పెండెం దొరబాబు భాస్కర్ రావు నివాసానికి వెళ్లి పరామర్శించారు. భాస్కర్ రావు ఆరోగ్య పరిస్థితిని అడిగి తెలుసుకున్నారు. అన్ని విధాలుగా అండగా ఉంటామని దొరబాబు వెంట జనసేన నాయకులు మాదేపల్లి శ్రీనివాస్, జనార్దన్, రాంబాబు, చింతలరావు, ప్రభాకర్, చండిబాబు, మధుబాబు, దొరబాబు, చెల్లారావు, దుర్గాప్రసాద్, శివ, కోల సాయి, ఓరుగంటి పెదకాపు, గుండు వీరభద్రరావు, సంసుద్దీన్, కొట్టెటి రాజేష్, చక్రవర్తుల శ్రీను, చౌడిశెట్టి రాజా, పాలిక ప్రవీణ్, పల్లా సీను, ఆదినారాయణ, వీరబాబు తదితరులు పాల్గొన్నారు. సాయి